আসসালামু আলাইকুম। আজকে আমি আইলাম আমার ভিউয়ার অকলর কাছে, আমার দেশর অনেক পাবলিক ভাই বইন, নাতি নাতিন অকল। অসংখ্য ধন্যবাদ তোমরারে, তোমরা এত পাবলিক আমার সাথে আছো, ভুলবো কেমন করে? তো এখন কিতা করলাম, এই বছরও আমড়ার বোল, ফ্রেশ আমড়ার বোল খাইতে পাইলাম না গিয়া। আসলে আইসলো কিছু আমড়ার বোল, তো অনেক দিন দেখলাম কিছু ফসার লাখান, তাই আর আনলাম না, যে ফুক টুক থাকবো, এগুলা আমার খাওয়ার দরকারই নেই। শুকনা আমড়ার বোল আইছে দেশ তনে, এখন আমি তোমাদের সাথে শেয়ার করলাম। অবশ্যই ভালা লাগে, খাইয়া দেখবা গিয়া। যে আমরা এখন জেনে নাই মামু তনে খানা মামু বালা। তে যে দিনর যে একটা পাইলাম না, কিতা করমু? তবে তো তুষ্ট অইয়া কিছু খাইতাম পারমু গিয়া। এখন আমি কিছুগুলা আমড়ার বোল আমার একটা জারের মাঝে ঢুকাইয়া নিমু, বইয়মর মাঝে। তারপরে কিছু আমি ভিজাইয়া রাখমু একটা বোলর মাঝে। আর একটা কড়াই বই দিমু চুলার মাঝে। তে আমরা ফ্রেশ আমড়ার বোল যে সময় রান্না করি, আসলে আমরা হাতে মাখিয়ে রান্না করি। ইলা বাগার দিই না গিয়া, তেল দিই। বড় মাছ দি খাইলে হয়তো বাগার দেওয়া লাগে গিয়া। বাট আমার বেশি খাইশ, আমি ফ্রেশ আমড়ার বোল রান্না করি যেন আমি হাতে মাখাইয়া রান্না করি, ছোট মাছ দিয়া, মলা মাছ, পুঁটি মাছ, ওগুলা দিয়া। আজকে আমি মিরকা মাছ দি রান্না করিলিমু। আচ্ছা, বিসমিল্লাহির রহমানির রহিম। একটা কড়াই বই দিছিলাম, তারপরে দিয়া দিলাম আমার পরিমাণ মতো 1 চামচ তেল, আর দিয়া দিছি বেশিরভাগ রসুন কুচি, রসুনটা ছেঁচিয়া রাখছিলাম। আর দিয়া দিলাম এখন আধা খান পিঁয়াজ, আর দিমু লবণ। তারপরে একটু কষিয়ে নিমু, দিমু পিঁয়াজের মাঝে একটু পানি, আরবার গুড়িয়া রাখমু। তারপর পিঁয়াজটা কিছু সিদ্ধ অইব, বয়েল অইব। আজকে বয়েল করা পিঁয়াজ নাই, তার জন্য আমি ফ্রেশ পিঁয়াজ দি তরকারি রানরাম। আশা করি তোমরার গেছে ভালা লাগবো। আর মশলা কিতা দিমু? মরচর গুঁড়া দিমু, হলদির গুঁড়া দিমু, কারি পাউডার দিমু। তোমরা যে যেলা ভালা পাও, ওগুলো রান্দা খাইতে পারবায়। কইবায় আমার ভাই বইন অকল, নাতি নাতিন অকল, আমার দেশর পাবলিক ভাই বইন অকল, কিলা লাগলো তোমরার গেছে আমার তরকারি রান্না? আসলে তোমরার সাপোর্টে আমি অনেক দূরে গিয়ে গেছি। আজও তোমরা আমার পাশে আছো অনেকজন। দোয়া করি এইভাবে তোমরা আমার পাশে থাকবায়, আমাকে সহযোগিতার হাত বাড়িয়ে দিবায়, আমি এগিয়ে যাইব। ভুলে যদি সুখ পাও, ভুলেই থাকো, আমার কথা মনে নাই বা রেখো। আসলে কেমনে তোমরা ভুলবায় আমি রঙ্গিলারে? আমার দেশর অনেক পাবলিককে আমি বলছি, রঙ্গিলা ভুলার মতন মানুষ নায়। আর রঙ্গিলাও তোমাদেরকে কেমন করে ভুলবো? কোনোদিনই না। এখন কিতা করছিলাম দেখছো নি, ব্যাক ব্যাক করিয়া তো আমি যাইগি। আমড়ার বোলগুলা যেন ধইয়া রাখছিলাম, এখন অ্যাড করছি, একটু লাড়াচাড়া করি, একটু পানি দিমু, সুন্দর করি কষাইয়া নিমু। আর তারপরে মাছ অ্যাড করমু। অবশ্যই তোমরা দেখতে থাকবায়, তোমরা যে যার ভালা লাগে, ওগুলো রান্দা খাইবায়, মাঝে মাঝে খাইয়া দেখিও, অবশ্যই ভালা লাগে শুকনা আমড়ার বোলের তরকারি গিয়া। ও সকলরে অসংখ্য ধন্যবাদ জানাই, আমি রঙ্গিলার পাশে তোমরা আইজও আছো, আমি অসংখ্য ধন্যবাদ কইরাম। তুই যে আমার মিলন মালা রে বন্ধু পিরিতে, দমে দমে তোরে ডাকি। কান্দে পরাণ ভাসে দুই নয়ন প্রাণ সজনী। এখন আমড়ার বোল কিছু কষানি অইছে, তারপরে মিরকার মাছগুলা লবণ দিয়া সুন্দর করি ধইয়া রাখছিলাম, এখন অ্যাড করি লিছি। আসলে অনেকে ফ্রাই করিয়াও ভালা পাও, রান্না করি খাইয়া দেখবায় মাছরে ফ্রাই করিয়া। আসলে আমার ঘরো বেশি ফ্রাই মাছের তরকারি কেউ খায় না, তার জন্য আমি রান্ধি না। একটু লাড়াচাড়া করিয়া এখন গুড়িয়া রাখমু, তারপরে আইয়া আমার অনুমান মতো আমি পানি দিমু, তারপরে বক বক করি উতরাইব, তারপরে লামাই লিমু। দয়াল আল্লাহ রে দয়াল, মুর্শিদ রে, দয়াল গুরু রে, দয়া করো আমারে। আমার চারদিকে আন্ধার, ও তুমি দয়ার আধার, ছাড়ো পথ, ছাড়ো আমার। দয়াল তুমি বিনে এই অধমের নাই রে নাই কেউ সংসারে দয়াল। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।